가마솥에 장작불이 활활 타오르고 있는데요. 지금 사골을 끓이고 있습니다. 진한 한우뼈를 가지고 진한 육수를 내고 있는데 보글보글 소리가 들리시는지요? 옛날 전통 방식으로 가마솥에 직접 장작불을 떼서 사골 육수를 만들고 있습니다. 요즘에 가마솥에 직접 장작불을 떼 가지고 사골 육수를 내는 이 진한 맛을 여러분에게 맛을 보여드리고 싶은데, 식당에는 한평해보 식당, 한평해보 문장에 있는 식당이고요. 진한 사골 육수로 우족전골, 우족탕, 갈비탕, 청국장이나 육개장도 만들고 있고요. 또 소포장에서 직접 판매도 하고 있습니다. 400g 포장해 가지고 12팩 한 세트에 39,600원. 참나무 장작도 있고 소나무 장작도 있어서 불은 정말 진하게 잘 올라오네요. 자, 감사합니다.